สวัสดีครับผม มื้อนี้วันที่ 22 เนาะครับเนาะ มาชมผลฮานอยวันที่ 21 เนาะครับเนาะ นะครับ เบิ่งพิเศษเนาะครับ ออก 466 51 เนาะครับเนาะ ถามว่า 51 เข้าไหม เข้านี่เนาะครับเนาะ 51 พิเศษเนาะครับเนาะ ปกติ 594 52 94 บ่มีเนาะครับ มีแต่ 25 52 นี่เนาะครับเนาะ ไปเอาเนาะครับเนาะ มาฮานอย VIP เนาะครับเนาะ 810 แล้วก็ 22 เนาะ 1001 VIP เนาะครับเนาะ มาเนาะครับเนาะ มาทั้งสามหน่วยเหมือนเดิมเนาะครับเนาะ เนาะ 10 แล้วก็ 51 52 เนาะครับเนาะ สามหน่วยเหมือนเดิมเนาะครับเนาะ มาตามต่อหน่วยวันที่ สามหน่วยวันที่ 22 เนาะครับเนาะ เดือน 3 69 นะครับเนาะ นี่ ได้ 432 1 นะครับเนาะ 0 8 นะครับเนาะ 8 9 0 1 แล้วก็ได้ 0 1 2 3 ส่วน 1 นะครับเนาะ 4 5 6 7 8 9 0 6 5 4 3 2 1 0 วันอาทิตย์น่าจะเป็นสูตรนี้เนาะครับเนาะ เพราะวันอาทิตย์เลขค่อนข้างสูงเนาะครับเนาะ มา สูตรนี้ดีกว่า 4 5 อาจจะมีเสียงดังนิดนึงเนาะ เพราะปั๊มเสียเนาะครับเนาะ 47 48 49 40 56 57 58 59 50 67 68 69 60 78 79 70 89 80 90 นะครับนะ เสียงดังนิดนึงเนาะครับเนาะ ขอโทษขออภัยเนาะครับเนาะ มา เด็กเอาสิส่วนศูนย์ นี่ 60 เนาะครับเนาะ 60 นะครับเด้อ วันอาทิตย์เนาะ เลขค่อนข้างสิสูง ก็สิแม่นสูตรนี้เลยเนาะครับเนาะ มาฟังคำเตือนเนาะครับเนาะ สูตรมีเข้ามีหลุด เป็นแค่เพียงแนวทาง บ่ได้สนับสนุนให้เล่นการพนัน ทางช่องเป็นเพียงสื่อกลางแนวทางเนาะครับเนาะ บ่ฮู้ว่าเลขสิออกหยังเนาะครับเนาะ ถ้าผิดพลาดประการใดขอโทษขออภัยเนาะครับเนาะ พิจารณาให้ดีก่อนนำไปใช้เด้อครับเนาะครับเนาะ ฝากเบิ่งคลิปให้จบเด้อครับ พอได้สะสมชั่วโมงเนาะครับเนาะ เพราะว่ายอดคนเบิ่งก็สี่ห้าคน เบิ่งก็ยังบ่จบก็มีเนาะครับเนาะ ขอบคุณเพื่อนๆ ที่มารับชมให้กำลังใจเนาะครับเนาะ